హాయ్ ఫ్రెండ్స్, మా ఇంటి సైడ్ ఉన్న ఒక గూటిలో పిల్లలు దొరికినాయి ఫ్రెండ్స్. వాటిని హ్యాండ్ ఫీడ్ చేయబోతున్నాం. ఈ పక్షి హ్యాండ్ ఫీడ్ తింటుందో తినదు అనుకున్నా ఫ్రెండ్స్. తిన్నది. నైట్ టైం వర్షం పడ్డ వల్ల గూడు కింద పడ్డది ఫ్రెండ్స్. దాని తల్లి ఈ పిల్లలను వదిలేసింది, అందుకే తెచ్చిన ఫ్రెండ్స్. మీరు ఇలాంటి పిల్లలు దొరికితే ఇంటికి తీసుకురాకండి ఫ్రెండ్స్, ఎందుకంటే అవి మీ చేతిలో చచ్చిపోతాయి ఫ్రెండ్స్. ఎక్కువ రోజులు కూడా ఉండవు. దాన్ని కేరింగ్ చేసుకుంటే బతుకుతాయి, కానీ ఫ్రెండ్స్ మీరు అంత కేర్ చేసినా బతికే ఛాన్స్ చాలా తక్కువ ఉంటాయి ఫ్రెండ్స్. చాలా జాగ్రత్తగా చూసుకోవాలి ఫ్రెండ్స్. ఇలాంటి దొరికితే మీరు చాలామంది తీసుకురాకుంటేనే మంచిది ఫ్రెండ్స్. ఈ వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి.